గణేష్ నిమజ్జనంలో అపస్థితి చోటు చేసుకుంది. మధ్యప్రదేశ్ భోపాల్లోని కట్లపుర ఘాట్లో గణేష్ నిమజ్జనం సందర్భంగా పడవ బోల్తా పడి 11 మంది మృతి చెందారు. మరో 5 గల్లంతయ్యారు. 11 మృతదేహాలను స్వాధీనం చేసుకోగా గల్లంతైన వారి కోసం గాలింపు చర్యలు కొనసాగుతున్నాయి. ప్రమాద సమయంలో పడవలో 16 మంది ఉన్నారని, 11 మంది మృతి చెందారని పోలీసులు తెలిపారు. అయితే స్థానికులు మాత్రం పడవలో ఉన్న వారి సంఖ్య ఇంకా ఎక్కువే ఉండవచ్చునని చెబుతున్నారు. గల్లంతైన వారి కోసం తాము కూడా వెతుకుతున్నట్లు చెప్పారు. ప్రస్తుతం అక్కడ 40 మంది పోలీసులతో కూడిన సహాయక బృందం, గజ ఈతగాళ్లు గల్లంతైన వారి కోసం ముమ్మరంగా గాలిస్తున్నారు. भाई जल्दी आ जाओ यार। अबे फुक्का पकड़ लो फुक्का। अरे यार अरे यार वो देखो अरे यार मैं मसालों में भाग पे भाई अरे ना आता ना कुछ चले यार यार